นะมัตถุ รัตนัตตยัสสะ ขอนอบน้อมแด่พระรัตนตรัย ขอนอบน้อมแด่คุณของพระพุทธเจ้า ขอนอบน้อมแด่คุณของพระธรรมเจ้า ขอนอบน้อมแด่คุณพระสงฆ์เจ้า ก็ขอกราบถวายความเคารพพระเดชพระคุณหลวงพ่อใหญ่ พระราชปริยัติยากร บูรพาจารย์ของวัดปิดโสภาราม ถวายความเคารพหลวงพ่อเจ้าคุณพระภาวนาสุตาภิรัตน์ เจ้าอาวาส ขอถวายความเคารพหลวงพ่อพระครูเกษมปิดโสภณ ผู้อำนวยการสถานีวิทยุวัดปิดโสภาราม คลื่นความถี่ FM 102.75 เมกะเฮิรตซ์ ก็ขอถวายความเคารพคณะสงฆ์ครูบาอาจารย์เพื่อนสหธรรมิกทุกรูปทุกท่าน ก็ขอเจริญพรญาติโยมสาธุชนทุกคนทุกท่านที่มาสดับรับฟังในรายการธรรมะยามเย็นของมื้อนี้ เป็นมื้อ 8 ค่ำ มื้อนี้เป็นวันพระ วันธรรมสวนะ เป็นรายการสดนะ กับผมอาตมาภาพพระมหาพุทธสวัสดิ์ ธนกโร หรือพระมหาภูมิ ได้มาดำเนินรายการนะ ในรายการธรรมะยามเย็นนะ มื้อก่อนเนี่ยเป็นวันพระลืมไป ก็ขออภัย มื้อนี้เป็นรายการสด ก็ขอให้ญาติโยมได้ติดตามรับชมรับฟัง กดไลค์กดแชร์ได้ มื้อนี้เป็นกรณีพิเศษเด้อญาติโยม ก็ได้มีเพื่อนสหธรรมิกมาจากพุ้นแหละ กรุงเทพมหานคร วัดปิดชัยญาติ กรุงเทพมหานคร ได้เมตตามาร่วมรายการ เป็นการสนทนาธรรมะ ก็ขอแนะนำเพิ่น ให้เพิ่นได้แนะนำตัว แนะนำให้ออกตนญาติโยมได้รับรู้รับทราบ ก็ขอนิมนต์ครับ ท่านมหา ขอนอบน้อมต่อพระรัตนตรัย ขอถวายความเคารพครูบาอาจารย์ ขอนมัสการท่านพระมหาพุทธสวัสดิ์ ธนกโร มื้อนี้ก็ถือว่าเป็นโอกาสดี ที่กับผมพระมหาอินแปง สุรปัญโญ เปรียญธรรม 7 ประโยค ที่ได้มีโอกาสมาออกไลฟ์สดในมื้อนี้ ซึ่งในมื้อนี้ท่านมหาภูมิ เพิ่นก็ได้ชักชวนมาให้มาไลฟ์สดธรรมะ ซึ่งแต่ก่อนก็เคยไลฟ์สดธรรมะนำกัน ตั้งแต่อยู่วัดสร้อยทอง ประมาณจักปีแล้วครับน้อย ได้ 4 ปีแล้วครับน้อย อ๋อ 4 ปี 5 ปีแล้วครับน้อย ประมาณ 4 ปี 5 ปี โดย สมัยก่อนก็จะเทศน์เรื่อง 10 วิธีเนาะ โดย ในการชนะความโกรธ แต่ว่าอาจเทศน์เรื่องชนะความโกรธ แต่ว่าอาจจะยังมีความโกรธอยู่นะ เพราะว่ายังบ่เป็นพระอรหันต์นะ แต่ว่ามันก็เฮ็ดให้เฮามีความโกรธที่เบาบางลง มีเมตตาขึ้น อย่างน้อยก็เป็นการให้ธรรมะแก่ผู้อื่น แล้วก็มีหลายๆเรื่องที่ได้เทศน์ร่วมกันเนาะ มื้อนี้ก็ถือว่าเป็นโอกาสดีอีกครั้งหนึ่งที่ได้เวียนมาบรรจบพบพ้อ ได้มาเทศน์มาไลฟ์สด ซึ่งมื้อนี้จะได้เทศน์ในเรื่องหยังครับน้อย ตามที่ได้ตกลงกัน ได้เว้าได้คุยกันเบื้องต้น สิเทศน์เรื่องความเมตตา อ๋อ ความเมตตา ความเมตตานี่ก็ถือว่าเป็นสิ่งที่สำคัญ เมตตาในทางพระพุทธศาสนานี่ เป็นสิ่งที่พระพุทธเจ้าทรงตรัสสรรเสริญ และในทางวิทยาศาสตร์ ก็เป็นสิ่งที่เขาสรรเสริญว่ามีผลดีต่อตนเอง และต่อคนอื่น มีผลดีต่อร่างกายและจิตใจ ต่อไปข้าน้อยจะได้ถามเนาะ โดยข้าน้อย โดย คำว่าเมตตานี่ เมตตานี่คือหยังข้าน้อย เมตตาก็คือความรักใคร่ ความรักใคร่ ความรักในตนเอง ความรักในผู้อื่น ให้เกิดความยินดี เอิ้นว่าเมตตา หรือว่าอีกอย่างหนึ่งก็คือธรรมชาติที่รักใคร่ เอิ้นว่าเมตตา เมตติยะตีติ เมตตานะ อ๋อ แม่น ธรรมชาติใดรักใคร่ เหตุนั้นธรรมชาตินั้นชื่อว่ารักใคร่ ธรรมชาติที่ให้เกิดความรัก ความรักเนี่ยเอิ้นเมตตา หรือว่า อ๋อ เว้าอีกอย่างหนึ่งก็คือเมตตาคือมาจากมิตตะ แปลว่ามิตร ความเป็นมิตร ความเป็นสหาย ความเป็นหมู่ เป็นเพื่อน เป็นคณะ เอิ้นว่าเมตตา อ๋อ นะ แสดงว่ามิตรกับเมตตานี่มีความหมายอันเดียวกันบ่ครับ โดย ต่างกันแต่ชื่อเรียกเนาะ โดย แสดงว่าบุคคลผู้เป็นมิตรนี่คือต้องปรารถนาดีต่อกัน โดย ก็คือบ่นินทากันลับหลังเนาะ แม่นๆ บ่แทงกันลับหลัง บ่แทงกัน โดย เห็น บ่แทงหลัง เวลาได้ดี เห็นหมู่ประสบความสำเร็จก็มีเมตตา มีพรหมวิหาร ชื่นชมยินดี เวลาประสบกับความทุกข์ก็มีความเมตตา ช่วยเหลือเกื้อกูล อันนี้คือเมตตาเนาะคนนั้นเนาะ โดย แม่นๆ เมตตากับมิตรมีความหมายเป็นแนวเดียวกัน โดย แล้วเฮ็ดแนวใดจึงจะชื่อว่ามีเมตตากันนะ ก่อนสิมีมิตรก็คือเป็นผู้ที่มีเมตตา อ๋อ เมื่อมีเมตตาแล้วก็เฮ็ดให้เป็นผู้มีมิตร มีสหาย มีเพื่อน อ๋อ ถ้าเฮาไปซังเขา อ๋อ เอิ้นว่าบ่เป็นมิตรกับเขา ก็คือบ่มีเมตตานั่นเอง อ๋อ ผู้ใดบ่มีเมตตา ผู้นั้นก็สิบ่มีมิตรนะ อ๋อ แม่น ตัวอย่างเป็นบุคคลที่มักให้คนอื่นแบบนี้นะ มักเสียสละแบ่งปัน อ๋อ ก็จะเป็นผู้มีบริวาร ก็เป็นที่ฮักของบุคคลผู้ฮับ เมื่อเป็นเช่นนั้นก็เฮ็ดให้มีมิตร เมื่อมีมิตร อ๋อ ก็หมายถึงจิตใจของผู้นั้นก็คือเป็นผู้มีเมตตา ถ้ามีเมตตาก็เฮ็ดให้มีมิตร ถ้าไปซังเขาเนี่ย อ๋อ เมตตาก็หายแล้วแบบนี้นะ เมตตาหาย แม่น มิตรก็บ่มีบัดนี้ ลักษณะแบบนั้นขาน้อย แสดงว่ามีเมตตานี่ก็เฮ็ดให้มีมิตรเนาะ โดย คนที่มีเมตตาเนี่ยสามารถสังเกตได้บ่ขาน้อย โอ้ สามารถสังเกตได้แล้วขาน้อย อ๋อ สังเกตจากหยังกัน ก็สังเกตก็คือจากอานิสงส์ของเมตตาเนาะ อ๋อ ก็คือข้อที่หนึ่งก็สุขังสุปฏินะ อ๋อ คนที่มีเมตตาก็คืออันนี้เฮ็ดให้เกิดมีอานิสงส์ เฮ็ดให้นอนหลับฝันดี มีความสุขบ่ฝันร้าย เป็นที่ฮักของมนุษย์ทั้งหลาย เป็นที่ฮักของเทวดาทั้งหลาย เป็นเนี่ยนะ อ๋อ พวกภูตผีปีศาจอมนุษย์ ยาพิษยาฮ้ายยาหยังพวกนี้บ่สามารถจะมาทำลายได้ จิตใจก็ผ่องใส หน้าตาก็เบิกบานแบบนี้นะ ตายไปก็ไปเกิดในพรหมโลกนะ อันนี้นะคือเป็นลักษณะที่สามารถสังเกตได้ สังเกตง่ายๆ ก็คือสังเกตจากหน้าตา อ๋อ มุขวัณโณ วิปสีทตินะ หน้าตาผ่องใสแบบนี้นะ หน้าตาผ่องใส มีเมตตาแบบนี้นะ อันนี้ก็คือมีเมตตาทางใน อ๋อ มีเมตตาทางใจ สังเกตแบบนี้อะนะขาน้อยเนาะ สังเกตจากใบหน้าอย่างเดียวบ่ขาน้อย บ่แล้ว อันใบหน้าก็เป็นส่วนหนึ่ง อ๋อ บ่แม่นทั้งหมดนะ บ่แม่นทั้งหมดหน่อย บ่แม่นทั้งหมดหน่อย บางคนก็มีหน้าตาผ่องใสเลย อย่างเช่นดารา โดย อันน่ะทาครีม โดย หน้าตาผ่องใสเพราะทาครีม ถ้าหน้าตาผ่องใสเพราะเมตตากับหน้าตาผ่องใสเพราะทาครีม มันแตกต่างกันอยู่บ่ขาน้อย โอ้ แตกต่างกันขาน้อย โดย สังเกตได้แนวใดครับ สังเกตจากกลิ่นเด้อ ถ้าทาเครื่องสำอางนี่จะมีกลิ่นเด้อ อ๋อ มีกลิ่น แม่นน่ะ ถ้ามีเมตตา มันบ่มีกลิ่น แต่มีความอุ่นใจนะ อ๋อ ความสบายใจ เวลาอยู่ใกล้ชิด เวลาคบค้าสมาคมแบบนี้ มันจะต่างกัน อ๋อ โดย มีความเย็นอกสบายใจเนาะ แม่นขาน้อย เข้าใกล้ก็รู้สึกว่าร่มเย็น โดย คล้ายๆ อยู่ในห้องแอร์ โดย แต่ถ้าเฮาอยู่ใกล้กับคนที่บ่มีเมตตาเนี่ย คล้ายๆ อยู่ในกลางแดด โดย เฮ็ดให้รู้สึกร้อน โดย แสดงว่าเมตตานี่มีพลังงานที่แผ่ออกมาได้ ให้คนอื่นรับรู้ได้ โดย เพิ่นว่าคนที่มีเมตตานี่ แม้แต่สัตว์ก็จะเข้ามาหา ถ้าคนใด พวกหมูหมากาไก่นี่เข้ามาหา แสดงว่าบุคคลนั้นมีใจที่มีเมตตา อย่างเช่นสุวรรณสามชาดกเนาะ เรื่องพระสุวรรณสามที่เพิ่นมีเมตตา แล้วถ้าเฮาเป็นคนที่ขาดเมตตานี่ บ่มีเมตตานี่ จะมีผลเสียแนวใดแหน่ต่อร่างกายเขานะ ถ้าบ่มีเมตตา เฮ็ดให้เกิด ร่างกายของเฮา ข้อที่หนึ่ง จะบ่ตรงกับอานิสงส์ข้อที่หนึ่ง สุขัง สุปฏิ อ๋อ หลับเป็นสุข เมื่อบ่มีเมตตาทางในใจบัดนี้ อ๋อ มันจะเฮ็ดให้เฮาหลับบ่เป็นสุขเลยทีนี้นะ หลับบ่เป็นสุข ทีนี้ตื่นก็บ่เป็นสุข นอนก็ฝันร้าย พวกบ่เป็นที่ฮักของผู้คนที่อยู่ด้วยกัน อ๋อ ของหมู่ของคณะ ของมนุษย์ทั้งหลาย บ่เป็นที่ฮักของเทวดา มนุษย์บ่ฮัก เทวดาก็ยังบ่ฮักอีกบัดนี้นะ เทวดาก็บ่รักษา พวกผีสางนางไม้ พวกยาพิษ พวกนี้นะ พวกไฟ พวกยาพิษ พวกสตาอาวุธพวกนี้ ก็สามารถทำลายได้ แบบนี้นะ ถ้าจิตใจนี่ จิตใจก็บ่เลื่อมใส บ่มีฉวีวรรณ บ่สง่างาม แบบนี้นะ หน้าตาก็เศร้าหมอง แบบนี้ ตายไปก็ตกนรก อันนี้ก็คือเมื่อบ่มีเมตตาก็มันมีโทษเด้อ มันมีโทษ แม่น บ่มีเมตตา ถ้ามีธรรมะเป็นข้ออื่นไปแบบนี้ บ่มีเมตตาแบบนี้นะ นะ แต่ว่าคนที่มีเมตตาก็สิมีต่อไปอีก จะมีกรุณา มุทิตา อุเบกขา ไปตามลำดับ ตามลำดับแบบนี้เนาะ โดย แสดงว่าเมตตานี่มีอานิสงส์หลายนะ โดย ทั้งต่อตนเองและต่อคนอื่นเนาะ เพิ่นว่าการเมตตาต่อคนอื่น ก็คือการเมตตาต่อตนเอง อย่างเช่นการบ่โกรธตอบ การช่วยเหลืออนุเคราะห์เกื้อกูลต่อผู้อื่น ผู้ที่ประสบกับความลำบาก ในทางวิทยาศาสตร์นะ การที่เฮามีเมตตา เพิ่นว่า เป็นผลดีต่อร่างกาย เวลาเฮาบ่มีความเคียดแค้น บ่มีความโกรธ ทำให้จิตใจมีความสุขนี่ มันจะเป็นผลดีต่อร่างกาย ทำให้หน้าตายิ้มแย้มแจ่มใส แววตาเป็นประกาย บ่เป็นโรคประสาท นอนหลับง่ายนี่ บ่เป็นโรคกระเพาะ แต่ถ้าคนใดนี่ขาดเมตตา ไผเว้าบ่ถืกใจหน่อยหนึ่งนี่ก็เคียดแค้นโกรธ เก็บไปโกรธ เก็บไปฝังใจ ก็เฮ็ดให้บุคคลนั้นเป็นโรคประสาทได้ เป็นโรคคิดมาก เป็นโรคกระเพาะ อันนี้คือผลวิจัยในทางวิทยาศาสตร์ และในทางพระพุทธศาสนากับในทางวิทยาศาสตร์เนี่ย วิจัยไปในทางเดียวกัน คือคนที่ขาดความเมตตาเนี่ย เป็นอันตรายต่อตนเองและคนอื่น เป็นอันตรายต่อตนเองคือเฮ็ดให้สุขภาพตัวเองเสีย เป็นอันตรายต่อคนอื่นคือเฮ็ดให้คนอื่นเดือดร้อน อันนี้คือโทษของการขาดความเมตตา เป็นความจริง ความจริงนะ แฮ่งละเอียด โดย อันนี้ก็เรื่องเมตตานะ โอ้ย สำคัญเนาะ อยู่นำกันแบบนี้นะ ฮักแพงกันเบื้องต้นนะ เป็นผัวเป็นเมียก็ยังสิฆ่ากันก็มี ย้อนขาดเมตตาแบบนี้นะ เฮาเห็นเรื่องนางสามาวดีแบบนี้นะ ถืกนางมาคันธิยายุยง เฮ็ดให้ผิดกันแบบนี้ อ๋อ แม้แต่เมียเจ้าของยังสิถืกฆ่าเลยนี่ เอาธนูมายิงใส่เมียเจ้าของ ด้วยพลังของเมตตานี่ ผัวเจ้าของก็ดี คนที่คิดซังเฮาก็ดี ก็เมตตา แผ่เมตตาไป เมตตาต่อเจ้าของ เมตตาผู้สิยิงเฮา เมตตาผู้ที่ทำลายเฮา ยุยงให้แตกแยกกันครับ แผ่เมตตาไป ด้วยอานิสงส์ของเมตตานี่ แม้แต่ศัสตราอาวุธนี่ก็บ่สามารถที่จะทำลายได้ โอ้ อันนี้อานิสงส์เนาะ เห็นประจักษ์เนาะ แสดงว่าเมตตานี่มีอานิสงส์แฮง โดย แม้ในเรื่องในลำดับการทำบุญให้ทาน เพิ่นว่าตั้งแต่การให้ทาน นี่ก็เป็นบุญหลาย การรักษาศีล การเจริญสมาธิ ก็ได้อานิสงส์หลาย แต่ว่าสิ่งที่มีอานิสงส์หลายกว่าการให้ทาน กว่าการรักษาศีล กว่าการเจริญสมาธิ ในลำดับนั้นก็คือเมตตา เมตตานี่มีอานิสงส์หลายแฮง เป็นบุญกุศลที่สูงส่งแฮง รองจากการเจริญวิปัสสนาเท่านั้น เป็นหยังการเจริญเมตตาคือได้อานิสงส์หลายกว่าการให้ทานขะน้อย ในเรื่องนี้เนาะ เว้าตามเนื้อผ้า การเจริญเมตตาเฮ็ดให้ได้อานิสงส์หลาย ทำอิดก็คือเฮ็ดให้จิตใจมันเย็นสบาย เฮ็ดให้จิตใจเย็นสบาย และบุคคลที่อยู่ใกล้ก็เย็นสบาย บุคคลอื่นก็เย็นสบาย เทพบุตรเทวดาก็เฮ็ดให้เย็นสบาย จึงมีอานิสงส์หลาย เช่น เฮาให้ทานเนาะ เฮาให้ปุ๊บ เฮามีวัตถุสิ่งของเนี่ยก็ให้ไป อ๋อ ตัวอย่างเฮาใส่บาตรนะก็เป็นผู้ให้ ให้ 1 นาที 2 นาทีก็ผ่านเวลานั้นไป แล้วก็จบไปแบบนี้นะ แต่ว่าเมตตานี่จะใช้เวลา 1 นาที 2 นาทีนี่ เพื่อให้สิเกิดขึ้นในจิตในใจมันยาก ต้องอาศัยเวลาการฝึกฝนอบรมเจ้าของ อบรมกาย อบรมวาจา อบรมใจ เมตตาที่ออกมาทางใจ เมตตาที่ออกมาทางวาจา เมตตาที่ออกมาทางกาย แบบนี้นะ มันครบทั้งสามประการแบบนี้นะ อ๋อ แม่น บ่แม่นแต่เมตตาทางใจอย่างเดียวเด้ แต่เมตตาที่ออกมาทางวาจานำ เมตตาที่ออกมาทางกายนำ แบบนี้นะ มันเลยเป็นสิ่งที่ยากที่คนทั้งหลายเฮ็ดยาก เพราะว่ามันเป็นเรื่องของการภาวนา การเจริญกุศลทั้งในทั้งใจ แบบนี้นะ มันเลยเป็นสิ่งที่ยาก เมื่อเฮ็ดยาก มันจึงมีผลมีอานิสงส์หลาย มันจึงมีผลมีอานิสงส์หลายขนาด โดย แสดงว่าเมตตาเนี่ยเป็นสิ่งที่สำคัญเนาะ เคยได้แปลธรรมบทเล่มหนึ่ง เพิ่นว่าพระโมคคัลลานะไปเที่ยวสวรรค์ แล้วไปเห็นเทวดาที่มาเกิดในสวรรค์ ก็เลยไปถามว่า เฮ็ดบุญหยังจึงได้มาเกิดในสวรรค์ อันนี้จำได้บ่ขะน้อย โดย เพิ่นเฮ็ดบุญหยังครับ ไปเกิดในสวรรค์ย้อนว่าบ่โกรธ อ๋อ แม่น หัวหน้าหัวตานี่ก็ด่าเช้าด่าแลง ด่า อ๋อ ทุกมื้อแหละ ด่าแล้วด่าอีก ทาสใช้คนนั้นก็คิดว่า โอ้ หัวหน้าเฮาก็เป็นตาอีโตนเนาะ ด่าบ่มีเมื่อย บ่มีเซา บ่พอจักเทื่อ เอ้า เฮาบ่มีหยังสิเฮ็ด เฮาก็เมตตานั่นแหละ อ๋อ บ่โกรธตอบ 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 ข่มความโกรธแม่นน่ะ อโกธะ ไม่โกรธ แบบนี้นะ บ่โกรธ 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 คิดในใจ เมื่อบ่โกรธแล้วก็เฮ็ดให้ไปเกิดในสวรรค์ได้ นี่แหละ ก็คือมีเมตตานั่นเอง แสดงว่าแค่เจริญเมตตาข้อเดียว ก็ทำให้ไปเกิดในสวรรค์ได้เนาะ โดยขะน้อย ดังที่พระโมคคัลลานะเพิ่นถามเทวดาว่า เฮ็ดบุญหยังคือได้มาเกิดในสวรรค์ เทวดาก็อายที่จะตอบ บ่ได้ให้ทาน บ่ได้รักษาศีล แต่เพียงแค่เจริญเมตตาเท่านั้น เพียงแค่ตั้งจิตบ่โกรธต่อหัวหน้าที่ด่าตนเอง ข้อเดียวเท่านั้นก็เฮ็ดให้ได้มาเกิดในสวรรค์ แสดงว่าเมตตานี่มีอานิสงส์แฮงหลาย เนาะขะน้อย โดย แม่น แม่น โอ้ ฟัง อยากฟังนะ โดย นะ อันนี้แหละเมตตา โอ้ย เฮาอยู่นำกันก็ต้องอาศัยเมตตานะ เพราะว่าเมตตานี่ หนึ่งใน เขาเอิ้นว่าสาราณียธรรม อ๋อ เป็นเหตุเป็นปัจจัยที่ให้ระลึกนึกถึงกัน เขาเอิ้นเมตตา เมตตา เมตตากายกรรม เมตตาวจีกรรม เมตตามโนกรรม แบบนี้นะ เมตตาทั้งสามอย่างนะ เมตตาธรรมค้ำจุนโลกนะขะน้อย โดย ถ้าคนเฮาขาดเมตตานี่จะเป็นแนวใดขะน้อย ถ้าคนเฮาขาดเมตตานี่ เป็นผัวเป็นเมียเนี่ยก็สิอยู่นำกันบ่ได้ อ๋อ ก็ด่าเช้าด่าแลงแล้วแบบนี้นะ เฮ็ดเวียกเมื่อยก็ยังถืกด่าแบบนี้นะ อ๋อ แม่น เฮ็ดอาหารบ่แซ่บก็ถืกด่าแบบนี้นะ ตื่นก่อนก็ถืกด่า บ่มาเฮือนจักเทื่อก็ถืกด่าแบบนี้ เป็นต้นนะนะ ไปบ่บอกก็ถืกด่าแบบนี้นะ ก็อยู่นำกันยากเถาะ บ่อยากเว้า บ่อยากว่า โอ้ อยากหนี อยากไปบวชแล้วแบบนี้นะ มันสิเป็นลักษณะแบบนั้น ย้อนคนเฮาบ่มีเมตตาต่อกัน บางครั้งความที่บ่มีเมตตาก็คือบ่เข้าใจกัน บ่เข้าใจก็เฮ็ดให้บ่สามารถที่จะให้เกิดเมตตาฮักใคร่กันได้ แม่น ฉะนั้นความเข้าใจนี่ก็คือเฮ็ดให้เกิดปัญญา แม่น เพิ่นก็มีธุระหน้าที่ของเพิ่น แบบนี้นะ ก็เมตตา เมตตาในฐานะที่ควรเมตตานี่ อ๋อ แม่น บ่แม่นเมตตาทั้งสี่ทิศนะ คนชั่วคนร้ายมาก็เมตตาเบิดแบบนี้ อ๋อ ต้องเมตตาด้วยปัญญาเนาะ แม่น ต้องเมตตาด้วยปัญญา ถ้าเมตตาเบิดสี่ทิศนี่เสร็จ คนพาล คนบ่ดีก็สิเต็มบ้านเต็มเมืองแบบนี้นะ อ๋อ โดย แสดงว่าเมตตานี่ก็ต้องพิจารณาให้ดี โดย โดยเฉพาะคนเฮาอยู่ร่วมกัน เป็นสิ่งที่หลีกเลี่ยงบ่ได้ ที่จะเห็นการกระทำคำเว้าที่บ่ถูกใจ คนที่อยู่ใกล้กันนี่จะเฮ็ดให้ผิดกันได้ง่าย แต่ถ้าคนที่อยู่ไกลกันนี่จะบ่ค่อยผิดกัน หรือบ่ค่อยเกลียดชังกัน เพราะว่ามันบ่ค่อยได้เห็นพฤติกรรมของกันและกัน คนที่อยู่ใกล้กัน อย่างเช่น ผัวเมีย พ่อแม่ลูก บ่ค่อยถืกกัน ดังนั้นเวลาอยู่นำกันจึงต้องมีเมตตา อยู่กับตนเอง เพิ่นว่าให้คิดบวก อยู่กับผองพวกให้เมตตา อยู่กับปัญหาให้ลงมือแก้ อยู่กับพ่อแม่ให้กตัญญู อยู่กับผู้ฮู้ให้ถ่อมตัว อยู่กับทุกคนให้ทำดี บ่มีผู้ใดดีเพียบพร้อม ทุกคนล้วนมีข้อดีข้อเสียที่แตกต่างกันไป อย่างเช่นหลวงพ่อพุทธทาสเพิ่นได้กล่าวเอาไว้ว่า เขามีส่วนดีบ้างเลวบ้างก็ช่างเขา จงเลือกเอาส่วนที่ดีเขามีอยู่ เป็นประโยชน์แก่โลกบ้างอย่างน่าดู ส่วนที่ชั่วอย่าไปรู้ของเขาเลย จะหาคนที่มีดีโดยส่วนเดียว อย่ามัวเที่ยวค้นหาสหายเอ๋ย เหมือนเที่ยวหาหนวดเต่าตายเปล่าเลย ฝึกให้เคยมองแต่ดีมีคุณจริง คำกลอนนี้ที่หลวงพ่อพุทธทาสเพิ่นเขียนไว้ ก็เป็นเครื่องเตือนจิตสะกิดใจพวกเฮาทั้งหลายว่า ทุกคนบ่มีไผเพียบพร้อมไปหมด มีดีมีเสีย ขนาดหายากคนที่เพียบพร้อม แต่ว่าก็อย่าบกพร่องหลายนะ ให้มีความดีหลายกว่าความชั่วเนาะ โดย แม่น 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 โดย คำกลอนของหลวงพ่อพุทธทาสเกี่ยวกับเรื่องความเมตตานี่เป็นแนวใดครับนะ โอ้ เป็นสิ่งที่ผู้มีปัญญาลึกซึ้งมาประพันธ์ถ่ายทอดออกเป็นบทกลอนได้มา แสดงว่าเพิ่นต้องมีเมตตาอยู่แล้ว อ๋อ มีเมตตา ทีนี้เฮาก็ได้มากำหนดจดจำ มาท่อง มาบน มากล่าว มาสาธยายให้กันได้ฟัง เพื่อให้ได้เป็นการเตือนจิตสะกิดใจเจ้าของเนี่ย เป็นคักหลายเขาหน่อย โดย โดย แม้แต่เฮาสองคนเนาะ สองรูปเนี่ย โดย ที่มาเทศน์มาสอนเนี่ย ก็มีข้อบกพร่องคือกันเนี่ย บางทีคำเว้าการกระทำอาจจะบ่ถูกใจญาติโยมหรือครูบาอาจารย์ไปทั้งหมด แต่ก็ต้องมีเมตตา ถือว่ากำลังฝึกฝนหล่อหลอมตนเองไปในตัวเนาะ โดย แม่น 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 เมตตาธรรมค้ำจุนโลก ค้ำจุนโลกเนาะ ก็คือเมตตาธรรมนี่ ก็คือความเมตตานี่เฮ็ดให้โลกเฮามันอยู่ได้ อ๋อ แม่น ตัวอย่างพ่อกับแม่ ถ้าพ่อแม่บ่มีเมตตา ลูกก็บ่สามารถที่จะอยู่ได้ อ๋อ ครูบาอาจารย์บ่มีเมตตาต่อลูกศิษย์ลูกหา ลูกศิษย์ลูกหาก็บ่สามารถที่จะเจริญงอกงามได้ แล้วก็อ้ายบ่มีเมตตาต่อน้อง น้องก็บ่สามารถที่จะเติบโตได้แบบนี้นะ คือต้องต่างคนต่างอาศัยซึ่งกันและกันแบบนี้นะ คือผู้ใหญ่เนี่ยต้องมีเมตตาต่อผู้น้อย ผู้น้อยก็ต้องอ่อนน้อมถ่อมตนต่อผู้ใหญ่ อันนี้เป็นลักษณะวิสัยของผู้ดี ความเมตตานี่จะเฮ็ดให้สังคมเฮามันอยู่เย็นเป็นสุขได้ ก็คืออาศัยความเมตตาเนี่ยนะ คือความฮักเนี่ย ตัวอย่างพ่อแม่ให้ความฮักแก่ลูกแบบนี้นะ ลูกก็สามารถศึกษาร่ำเรียนได้ ถ้าว่าพ่อแม่นี่บ่ฮักลูกแบบนี้นะ ถิ่มให้แต่แม่เฒ่าพ่อเฒ่าเลี้ยงแบบนี้นะ พ่อแม่นี่ก็เสร็จแบบนี้นะ เอิ้นขาดความเมตตา แต่ละเดือนก็บ่ส่งมาให้ลูกแบบนี้นะ ลูกจักสิอยู่จั่งใดแบบนี้ ไปเรียนบ่เรียน เป็นเด็กดีหรือเด็กเกเรนี่ก็บ่ถาม บ่สนใจแบบนี้นะ ฉะนั้นก็เอิ้นว่าขาดเมตตา เมื่อขาดเมตตาลูกสิเป็นจั่งใด ก็เกิดความน้อยเนื้อต่ำใจในสังคมสังคม เมื่อเกิดความน้อยเนื้อต่ำใจนี่ก็เฮ็ดจั่งใดล่ะ เป็นเด็กเสเพ ไปหลิ้นไปกินไปเที่ยวหม่องนั้นหม่องนี้ ติดหวานติดยาไปนี่ แก้ไขยาก เป็นปัญหาสังคม ย้อนบ่มีเมตตาแบบนี้นะ ลูกแทนที่จะหาที่พึ่ง ที่พึ่งไผล่ะ ก็พึ่งอาศัยผู้เป็นพ่อเป็นแม่นี่แหละ ในเบื้องต้น จะไปอาศัยไปพึ่งคนที่บ่ฮู้จักนี่เป็นไปบ่ได้ แม่น ต้องอาศัยคนที่ฮู้จัก ทำอิดก็คือเป็นพ่อเป็นแม่นี่แหละ อ๋อ ฉะนั้นผู้เป็นพ่อเป็นแม่จึงควรมีเมตตา เมื่อมีเมตตาเนี่ย ลูกมีที่พึ่งที่อาศัย ยามทุกข์ใจ ทุกข์ใจก็สามารถปรึกษาพ่อแม่ได้ ยามขาดแคลนเรื่องการเรียน ค่าเทอม เป็นต้น เป็น ก็สามารถอาศัยพ่ออาศัยแม่ญาติพี่น้องได้แบบนี้ การเรียนการศึกษาก็เป็นไปได้ ก็เจริญก้าวหน้า เมื่อพึ่งพาอาศัยยืนด้วยลำแข้งของเจ้าของได้ สมคำที่พระพุทธเจ้าตรัสไว้ว่า อัตตาหิอัตตโนนาโถ ตนแลเป็นที่พึ่งของตน คือยืนด้วยลำแข้งของเจ้าของได้ อยู่ด้วยเจ้าของได้นี่ สามารถเป็นที่พึ่งของตนได้แล้วครับ เป็นที่พึ่งของพ่อของแม่ในอนาคตได้ ฉะนั้นพ่อแม่นี่บ่แม่นสิหนุ่มอยู่ตลอดเด้ บ่แม่นสิอยู่หม่องเก่าตลอด ก็ต้องเฒ่าสะเลเกสะลา เฒ่าไปหน้าแบบนี้นะ อ๋อ เมื่อเฒ่าไปหน้าอาศัยไผ ต้องอาศัยผู้เป็นลูกแบบนี้นะ ฉะนั้นก็สอนลูกดีๆ เฮาก็จะมีที่พึ่งในยามมีอายุสูงขึ้น สูงขึ้น ต้องอาศัยซึ่งกันและกันนะ พ่อแม่อาศัยลูก ลูกก็ต้องอาศัยพ่อแม่ เป็นธรรมดาของสังคมเนาะ ญาติโยม เมตตาธรรมค้ำจุนโลกเนาะ เป็นความจริง แต่ว่าการเจริญเมตตาที่ท่านมหาบุษบาทได้เว้าไว้ว่า การเจริญเมตตานี่ต้องประกอบด้วยปัญญา หมายความว่าแนวใดครับน้อย ต้องประกอบด้วยปัญญา เช่น เฮาผู้เป็นพ่อเป็นแม่เนี่ย อ๋อ เป็นพ่อเป็นแม่ มีความเมตตาต่อลูก คือฮักแพงลูกเจ้าของแบบนี้นะ พ่อแม่นี่ก็หวังความเจริญแก่ลูกเจ้าของ ก็ต้องส่งเสริมให้ศึกษาเล่าเรียน อ๋อ ทีนี้ก็ย้านลูกเจ้าของนี่อยู่ไกลพ่อไกลแม่ ย้านบ่ได้ใช้แบบนี้ ก็เลยฮักหลาย ก็ให้อยู่แต่บ้าน บ่ให้ไปไส อยู่กับพ่อกับแม่ พ่อแม่ไปไสก็ให้ไปนำ แทนที่ลูกสิได้ศึกษาเล่าเรียน ก็เลยบ่ได้ไปศึกษาเล่าเรียน อนาคตของลูกสิเป็นจั่งใด พ่อแม่ได้คิดบ่บัดนี้ เมื่อบ่ได้คิดบัดนี้ เป็นการฮักลูกที่ผิดทางแบบนี้นะ เป็นต้นแบบนี้ บางครั้งนะ เฮาอยากใช้เขาฮักแพงหลาย บ่ให้ไปทางใด แต่ว่าอนาคตของเขา เขาต้องเติบโตไปข้างหน้า แต่ว่าอนาคตของเขาบ่มี สุดท้ายก็เลี้ยงเจ้าของบ่ได้ ดูแลเจ้าของบ่ได้ ก็เป็นเหตุเป็นปัจจัยที่พ่อแม่มีเมตตาต่อลูกโดยที่บ่ถูกทางนะ เมื่อบ่ถูกทางแล้วก็เป็นสิ่งที่ผิด เมื่อผิดแล้วก็แทนที่จะเกิดความเจริญรุ่งเรือง กลับเสื่อมลง เสื่อมลง เป็นพิษเป็นภัยให้แก่ครอบครัว ให้แก่เจ้าของไปอนาคต อันนี้ก็ย้อนว่ามีเมตตาโดยบ่ถูกทาง หรือว่ามีเมตตาโดยที่บ่มีปัญญา อันนี้คือเว้าให้เห็นภาพที่เห็นปัจจุบันนะ อันนี้คือความฮักความเมตตาที่มีต่อลูกหลายเกินไป บ่ต้องการให้ลูกลำบาก ส่งเงินให้ทุกทาง จนลูกบ่สามารถเลี้ยงดูตัวเองได้ อันนี้คือความเมตตาที่เป็นการทำลายลูก เมตตาที่ขาดปัญญา เพราะฉะนั้นถ้ามีความฮักความปรารถนาดีต่อลูก ต้องปล่อยให้เขาได้ลำบากบ้าง ช่วยเหลือบ้าง เพื่อเวลาที่เฮาบ่อยู่ในโลกนี้แล้ว เขาก็จะได้พึ่งตนเองได้ ถ้าเฮาช่วยเหลือเขาตลอด เมื่อเฮาจากโลกนี้ไปแล้ว สุดท้ายเขาจะพึ่งพาตัวเองบ่ได้ สุดท้ายก็กลายเป็นคนที่ล้มเหลวในชีวิต ช่วยตนเองก็บ่ได้ ช่วยคนอื่นก็บ่ได้ เนาะ ข้าน้อย โดย แม่น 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 ถูกต้อง ถูกต้อง อันนี้คือเรื่องเมตตาที่ขาดปัญญาเนาะ มันก็มีเมตตาที่บอกว่า ที่ขาดปัญญา อย่างเช่น ชาวนากับงูเห่าเด้อ ข้าน้อย มีเมตตานี่นะ โดย นี่ก็ชาวนากับงูเห่าก็คือ ก็เป็นห่วง อีตนสงสาร อ๋อ สงสารงูเห่า สงสารงูเห่า แม่น ก็ฮักงูหั่นแหละ ย้านงูสิเกิดอันตราย ย้านงูมันหนาว ก็เลยจับงูมาอุ้มนะ อ๋อ มันก็ได้ความอบอุ่น งูมันเป็นสัตว์เดรัจฉาน สัญชาตญาณของสัตว์นี่เป็นสัตว์ที่มีพิษ ครับ มันก็ย้าน มันก็ต้องป้องกันเจ้าของ มันบ่ฮู้ว่าผู้นี้มีคุณหรือมีโทษ ผู้นี้ โอ้ ซอยชีวิตเฮา มันบ่ได้ฮู้ปานนั้น แม่น เมื่อมันบ่ฮู้ มันก็เลยกัดคนที่ไปอุ้มมัน ก็กัดชาวนา ชาวนาเฮ็ดจั่งใดถืกกัดเนี่ย โอ้ย งูตัวนี้เป็นงูอกตัญญู อ๋อ บ่ฮู้จักคุณของเฮานี่ มันเว้าได้อยู่ อ๋อ มันเว้าได้ แต่งูมันบ่ฮู้ภาษาคนเด้ล่ะ ตายเลยเนาะ แม่น งูมันสิไปฮู้บุญคุณจั่งใด แบบนี้นะ สิไปว่างูอกตัญญูบ่ฮู้บุญคุณเฮา ซอยเหลือชีวิตเนี่ย แทนที่เฮาสิคิดว่า เฮาควรมีปัญญาซอยบุคคลที่ควรซอย แบบนี้นะ โดย เนาะ ถ้าเฮาซอยคนผิดนี่ ชีวิตของเฮาสิเปลี่ยนทันที เปลี่ยนไปทางใดครับ ตายทันที โอ้ ตาย แม่น บ่รอดแล้วบัดนี้นะ แม่น ตายเลยเนาะ ตายเลยแบบนี้นะ ก็คืออันนี้ก็คือย้อนว่าที่ใส่เมตตาบ่ถูกทาง แม่น เมตตาที่เป็นมิจฉา ที่เป็นความผิดแบบนี้นะ โดย บ่แม่นเมตตาที่เป็นสัมมานะ ที่เป็นทางถูกต้อง มันก็เลยผิดทางแบบนี้นะ ผิดทาง ฉะนั้นก็ต้องมีเมตตา มีเมตตากำกับ มีเมตตาเป็นประมาณแบบนี้นะ อ๋อ แม่น มีเมตตา เมตตาต้องประกอบด้วยปัญญาเนาะ แม่น แม่น ถ้าบ่ประกอบด้วยปัญญาก็จะนำโทษนำภัยมาแก่ตัวเอง แม่น อย่างเช่น ชาวนากับงูเห่า สงสารงูเห่า สุดท้ายก็โดนกัดตาย เนาะ หรือว่าอย่างเช่น พระโพธิสัตว์ในสมัยเกิดเป็นช้างที่เลี้ยงมารดาอยู่ในป่า เมตตาต่อพระเทวทัตที่เป็นนายพราน ไปล่าสัตว์และหลงทาง ฮ้องไห้คร่ำครวญ ถ้าผู้ใดช่วยให้ออกจากป่านี้ได้ จะบ่ลืมบุญคุณ ช้างพระโพธิสัตว์เห็นนายพรานเกิดความสงสาร ก็เลยพานายพรานคนนี้ออกไปส่งสู่เมืองมนุษย์ สุดท้ายนายพรานที่เป็นคนอกตัญญู เมื่อช้างพาออกจากป่าก็หักกิ่งไม้ไว้ตามทาง เพื่อจะจำได้ว่า ถ้าออกจากป่านี้ไปแล้ว จะกลับพานายพรานมาล่าช้างตัวนี้ อันนี้คือมีเมตตาต่อคนอกตัญญูเนาะครับ มีเมตตาที่บ่ได้พิจารณา เลยนำโทษนำภัยมาสู่ตัวเอง สุดท้ายพญาช้างนี่ก็ถูกจับไปสู่เมืองมนุษย์ หรือว่าเรื่องชาวนากับงูเห่า ถ้าในสมัยคุมื้อนี้ การเมตตาที่ขาดปัญญานี่ก็อย่างเช่น เพิ่นว่าเอ็นดูเขาก็เอ็นเฮาขาดเนาะ อย่างเช่น คนคุสมัยคุมื้อนี้เป็นหมู่เป็นเพื่อนกัน มีความฮักความปรารถนาดีต่อกัน ในตอนที่บ่ทันได้ผิดกัน อย่างเช่น เอาเงินไปค้ำประกันในชื่อของตัวเอง สุดท้าย คนที่ค้ำประกันนะบ่ ต้องเป็นคนที่รับโทษ รับหนี้ อันนี้คือมีเมตตาต่อเพื่อน แต่ว่าหมู่ก็หนีไปต่างประเทศ สุดท้ายหนี้ก็มาตกอยู่ที่ตัวเอง อันนี้คือการเมตตาที่ขาดปัญญา หรือว่าความฮักมันบังตา ดังนั้นเมตตานี่ก็ต้องมีปัญญา ก็คือบ่ต้องทำให้ตนเองเดือดร้อน บ่ทำให้คนอื่นเดือดร้อน เป็นผลดีทั้งต่อตนเองและต่อคนอื่นนะ อันนี้คือเมตตาที่มีปัญญา แม่นบ่ขะน้อย แม่นขะน้อย แม่น แม่น โอ้ ตั้งใจฟัง คัก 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 แม่น ก็คือเมตตาตัวนี้คือเมตตาที่เฮาเห็นทางนอก แม่น ที่เป็นรูปธรรม แม่น ในโลกปัจจุบันเนาะ แม่น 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 แต่ว่าเมตตาทางใน ก็คือเมตตาทางใน ก็คือเมตตาที่เป็นมโนกรรมนี่ เฮาบ่สามารถที่จะฮู้ เออ ผู้นี้มีเมตตาหรือบ่มีเมตตาแบบนี้นะ อ๋อ เฮาบ่สามารถที่จะสังเกตออกได้ แต่ว่าสิ่งหนึ่งที่เห็นได้ก็คือเห็นตัวอย่างผู้ใดมีเมตตาบ่มีเมตตาได้ มันก็สังเกตออกทางรูปธรรมได้ อ๋อ ทางสีหน้าหน้าตา ทางคำเว้า การกระทำ อ๋อ เนี่ย แต่ว่าทางในบ่ฮู้ บ่มีผู้ใดฮู้ ยกเว้นคนฮู้วาระจิตเนาะ อ๋อ แบบนี้นะ เพราะว่าฉะนั้น ทางในเฮาควรเจริญเมตตา อ๋อ ก็คือคิดดี คิดดี คิดดี เออ ทุกคนก็มีกรรมเป็นของเจ้าของ ผู้คนก็ปรารถนาแต่ความสุข เกลียดชังความทุกข์แบบนี้นะ อยากให้แต่เจ้าของได้ดีแบบนี้นะ สมบัติที่หามาได้นี่ก็อยากให้มันอยู่กับเฮาเหิงๆ แบบนี้ ใช้เหิงๆ ไปแบบนี้นะ ก็คิดในทางที่ดี ก็เป็นผู้ที่มีเมตตา แม่น เป็นผู้ที่เมตตา ก็มีความสุขความเจริญ นอนก็หลับ ฝันก็บ่ฝันร้ายแบบนี้นะ ก็ต้องอาศัยเมตตาทางใน แต่ว่าเมตตาทางนอกนี่เฮาก็ต้องอาศัยปัญญา ปัญญาพินิจพิจารณาแล้วเฮาจึงกระทำ นิสสมการีนะ พิจารณาแล้วจึงทำแบบนี้นะ เมื่อเฮาพิจารณา จึงเฮ็ดแล้วมันจะเป็นสิ่งที่ก่อเกิดประโยชน์โสตถิผลกับผู้เฮ็ดเอง แบบนี้นะ ต้องอาศัยแบบนั้น อาศัยปัญญา ปัญญาเป็นตัวสำคัญที่จะนำพาให้เฮาไปในทางที่ถูกต้องได้ แม่น ปัญญาเนี่ย แสดงว่าเมตตากับปัญญาเนี่ยต้องมาควบคู่กันเนาะ โดย ข้าน้อย พระพุทธเจ้าเพิ่นจะตรัสเรื่องหยังก็ตามนะ อย่างเช่นเรื่องไตรสิกขานี่ ก็จะมีปัญญากำกับเสมอ อย่างเช่นไตรสิกขาของญาติโยมก็มีทาน ศีล ภาวนา ไตรสิกขาของภิกษุก็มีศีล สมาธิ และปัญญา หรือว่าพระพุทธเจ้าจะตรัสหมวดธรรมหมวดใดก็ตาม พระพุทธเจ้าจะตรัสเรื่องปัญญากำกับไว้เสมอ อย่างเช่นเรื่องสมาชีวิธรรมเนาะ สมาชีวิธรรมสี่ประการ ก็คือมีศรัทธา มีศีล มีจาคะ และมีปัญญา ก็คือทุกเรื่องพระพุทธเจ้าจะตรัสเรื่องปัญญากำกับไว้เสมอ เพราะฉะนั้นถ้าขาดปัญญาแล้วการเจริญเมตตา ก็เจริญเมตตาแบบคนโง่ เจริญสมาธิก็เจริญแบบคนโง่ โดยบ่ได้พิจารณาด้วยปัญญา ว่าสิ่งที่เฮากระทำไปนี่ มีคุณ มีโทษ มีประโยชน์แนวใดเนาะ ข้าน้อย โดย โดย แม่น แม่น ข้าน้อย เฮาจะเห็นเรื่องของพระพุทธเจ้าที่เพิ่นเจริญเมตตาเนาะ ที่ท่านมหาเพิ่นกล่าวไว้ในเบื้องต้นว่า สุวรรณสารนี่ได้เจริญเมตตานี่ แม้แต่สัตว์เดรัจฉานก็ยังฮักแพง ยังฮักแพง แม้แต่ถูกยิงโดยลูกธนูนี่ สุดท้ายแทนที่จะตาย ก็กลับมีชีวิตฟื้นขึ้นมาได้ ด้วยอานิสงส์ของเมตตา เป็นที่ฮักของเทวดาและมนุษย์ทั้งหลาย สัตว์เดรัจฉานก็ฮักแพงแบบนี้นะ เป็นหมู่เล่นนำกันได้ นะ อันนี้ก็คือด้วยอานิสงส์ของมีเมตตาแบบนี้นะ เฮ็ดดีกับทุกผู้ทุกคนแบบนี้นะ เฮ็ดดีกับทุกคน ในขณะที่เฮ็ดดีนี่ก็คือเฮ็ดด้วยปัญญาแบบนี้นะ เฮ็ดด้วยปัญญา สิ่งนี้ที่ควรเฮ็ดก่อน สิ่งนี้ควรเฮ็ดนำหลัง ผู้นี้ควรให้ก่อน ผู้นี้ควรให้นำหลัง ลักษณะแบบนี้นะ ก็ต้องมีปัญญา แบบมีปัญญา มีเมตตา ให้ด้วยจิตด้วยใจที่ประกอบด้วยกุศลจิตแบบนี้ บ่ได้คิดที่จะให้เพื่อต้องการสิ่งนั้นสิ่งนี้ ให้ด้วยต้องการที่จะให้เขาได้ดิบได้ดี ได้เจริญเมื่อหน้า ลักษณะแบบนี้คือเป็นผู้ที่ประกอบด้วยเมตตาธรรม เมตตาธรรม อันนี้ก็คือเป็นเรื่องที่เฮาท่านทั้งหลายที่จะต้องใคร่ครวญ ก็เมตตานี่ก็มาใส่ในชีวิตของเฮานี่แหละ บางครั้งเฮาอยู่ไปแต่ละมื้อแต่ละมื้อ บางครั้งเฮาก็บ่ฮู้ว่า เออ แต่ละมื้ออยู่จั่งใดจั่งใด แต่ว่าสิ่งสำคัญแต่ละมื้อแต่ละมื้อก็คือเพิ่นสอนแหละ คิดดี เว้าดี ทำดีนี่แหละ นี่แหละ เมื่อเป็นลักษณะแบบนี้ก็เป็นผู้ที่มีเมตตาแล้ว นะ เมตตาไปในตัวแล้ว แบบนี้นะ เนาะ แต่เป็นญาติเป็นโยมนี่ก็ต้องเจอกับอุปสรรคปัญหาหลายนี่ การเจริญเมตตานี่มันก็ยากกว่าพระเด้อเนาะ ข้าน้อย โดย โดย แต่สำหรับพระนี่การเจริญเมตตานี่เป็นเรื่องที่ง่ายกว่าญาติโยม อย่างเช่นเรื่องการนินทาว่าร้ายกัน การใส่ร้ายป้ายสีซึ่งกันและกัน การดิสเครดิตซึ่งกันและกัน บางคนคิดว่าเฮาจะมีเมตตาต่อคนเหล่านั้นแนวใด ข้าน้อย ในหนังสือวิสุทธิมรรคเพิ่นก็อธิบายไว้ ก็คือคนที่ดิสเครดิต คนที่ซังเฮา เขาเอิ้นว่าบุคคลบ่เป็นที่ฮักอะนะ แม่น บ่เป็นที่ฮัก หรือเป็นศัตรูต่อเฮา เฮาก็ควรเมตตากับเขานำ แม่น เมตตากับเขาก็คือเฮ็ดจั่งใดล่ะ อันดับแรกที่เห็นเป็นรูปธรรมก็คือมีวัตถุสิ่งของที่เฮาสามารถแบ่งปันให้ได้ ก็ไปแบ่งปันให้เขาได้ แม่น เมื่อมีตา เปลี่ยนจากศัตรูให้เป็นมิตร แบบนี้นะ เมื่อสามารถเปลี่ยนจากศัตรูให้เป็นมิตรได้ ก็จัดว่าผู้นั้นมีเมตตา ต้องอาศัยเมตตานี่แหละ เข้าไปซอย เข้าไปค้ำจุน เข้าไปสมานแผลระหว่างสองคนที่บ่ถืกกัน ที่ซังกันแบบนี้นะ แม่น ตัวอย่างคนที่ซังเฮา อาจจะบ่มีเมตตา แต่เฮาต้องมีเมตตา แม่น ต่อเฮา เฮาต้องมีเมตตาแบบนี้นะ เมื่อมีเมตตาเฮ็ดให้บุคคลที่ซังนี่ จากคนที่ซังกลายเป็นมิตรแบบนี้นะ ก็เป็นเรื่องที่ดีนะ เพราะอาศัยเมตตาแบบนี้นะ แสดงว่าบุคคลที่ฉลาดเนี่ยเนาะ โดย บุคคลที่ฉลาด บุคคลที่มีเมตตาเนี่ย เปลี่ยนศัตรูให้เป็นมิตร โดย แต่บุคคลที่โง่หรือว่าขาดเมตตาเนี่ย เปลี่ยนมิตรให้กลายเป็นศัตรู โดย คือแนวใด มีความหมายว่าแนวใดครับน้อย บุคคลที่ฉลาดเปลี่ยนศัตรูให้กลายเป็นมิตรก็คือ บ่คิดว่าเขาจะเป็นศัตรูกับเฮา อ๋อ คิดว่าเขาเป็นคนหนึ่งที่ร่วมเกิดแก่เจ็บตายนำเฮา อ๋อ เป็นสัตว์ที่ต้องการความสุข เกลียดความทุกข์เหมือนเฮา เป็นบุคคลที่ต้องการความสุข ความสวย ความรวย ความดี เหมือนกับเฮา แบบนี้ เมื่อเฮาคิดลักษณะแบบนี้ เขาก็คือเฮานั่นแหละนะ เพียงแต่ว่ามันมีอวิชชาในจิตในใจมาบังไว้ บ่ให้เห็นสัจธรรม บ่ให้เห็นความจริงที่ปิดกั้นเขาไว้ แทนที่เฮาจะไปโกรธ บ่พอใจ เป็นทางที่บ่ถูกต้องแล้ว เฮาต้องฮู้ทัน เฮาต้องเข้าใจเขา อย่าให้เขาเข้าใจเฮา อ๋อ แบบนี้นะ ส่วนการเปลี่ยนมิตรให้เป็นศัตรูนะ เป็นกิริยาอาการของบุคคลที่บ่ฉลาด แม่น ตัวอย่างเนาะ บุคคลที่อยู่นำกัน เช่น ผัวเมียเนี่ย ฮักแพงกัน ฮักแพงกันก็เป็นมิตรต่อกัน แบบนี้นะ เป็นคู่ฮักต่อกัน แต่ว่าอยู่ไปอยู่มาเนี่ย เปลี่ยนจากมิตรเป็นศัตรูนะ ซังกันแบบนี้นะ เอาเรื่องนั้นแน่ เรื่องนี้แน่ บ่พอใจเล็กๆน้อยๆ ก็มาเป็นโจทย์ มาเป็นปัญหา บ่แก้ไข ก็เลยเป็นเหตุเป็นปัจจัยที่ จากคนที่เคยฮักกัน จากที่เป็นมิตรก็เป็นศัตรูแล้ว หมู่ด้วยกันแบบนี้นะ ฮักหมู่เนี่ย อย่าให้เขายืมเงินแบบนี้นะ อ๋อ เป็นหยังบ่ให้ยืมเงิน เพราะว่าสิสร้างจากมิตรให้กลายเป็นศัตรูแบบนี้นะ เพราะว่าบ่ฮู้ว่าบุคคลที่ยืมนี่ไปนี่ สิมีสัจจะความจริงในจิตในใจเท่าใดหั้นนะ อ๋อ แต่คนบ่มีความจริงใจต่อกันนี่ก็เปลี่ยนจากมิตรเป็นศัตรูทันทีเลย อ๋อ แต่อย่าง เกลียดชังกันเลยเนาะ แม่น ยืมเงินเนี่ย โอ้ บ่ให้จักเทื่อ บ่ให้จักเทื่อเนี่ย เว้าสิให้มื้อนี้ มื้อนี้ มื้อนั้น เดือนนั้น แต่ฮอดมื้อแล้ว บ่ให้จักเทื่อนี่ อ๋อ เสร็จบัดนี้ โอ้ เซาให้ยืมแล้ว แม่น โอ้ เว้าเรื่องยืมเงินนี่ก็คิดถึงตัวเองเลยนะเนี่ย ยังติดหนี้ท่านมหาภูมิ 300 เลยเนี่ย โอ้ย ถวาย ถวายข้าน้อย โอ้ ตอนนั้น ถ้าบ่เว้านี่ลืมแล้วเนี่ย โดย แต่ว่าเรื่องการยืมเงินนี่ก็ โดย ถ้าคนที่เป็นมิตรกันนี่ก็สามารถให้กันได้ โดย นะ เล็กๆน้อยๆ แต่ก็มีหลายคนที่ว่ายืมแล้วนะ ยืมได้ส่ำขอได้นะ เห็นใจดีส่ำใดก็แฮ่งได้ใจเนาะ อันนี้เฮาก็ต้องมีปัญญานำ ว่าบุคคลนี่มีสัจจะส่ำใด ยืมครั้งที่หนึ่งใช้คืนบ่ ครั้งที่สองน่ะใช้คืนบ่ บางคนก็ยืมแล้วก็ใช้คืนนะ อันนี้เป็นบุคคลที่เฮาควรให้ยืม ถ้าคนใดยืมแล้วใช้คืน บ่ยืมแล้วเอาไปเลยเนาะ อันนี้มีเวลาในการถ่ายทอดสดนี่จักชั่วโมงเท่านั้น โอ้ มีเวลาอยู่ 54 นาที 54 นาที โดย ตอนนี้ยังเหลือเวลาอีก 7 นาทีข้าน้อย อ๋อ เหลือเวลาอีก 7 นาที ก็ โดย จะได้สรุปเนาะ โดย ต่อไปจะได้ให้ท่านมหาภูมิได้สรุปเนาะ จะได้ถามว่าเมตตา สรุปง่ายๆนี่คือหยัง ถ้าขาดเมตตาจะมีโทษแนวใด ถ้ามีเมตตาจะมีคุณแนวใดครับ สรุปง่ายๆ เมตตาก็คือ ความฮัก ความฮักความแพง ธรรมชาติที่เฮ็ดให้เกิดความฮักแพงกัน เฮ็ดให้คิดถึงกัน ครับ เขาเอิ้นว่าเมตตา แปลอีกอย่างหนึ่งว่า ธรรมชาติที่ให้เกิดความเป็นมิตรสหายกัน สิ่งที่ให้เกิดเป็นมิตร เป็นเสี่ยว เป็นสหายกัน เอิ้นว่าเมตตา ถ้าขาดเมตตาแล้วจะเกิดโทษจั่งใด ก็คือ ขาดเมตตาแล้วจะเฮ็ดให้คนเฮาซังกัน เฮ็ดให้คนเฮาอยู่นำกันบ่ได้ เฮ็ดให้คนเฮานินทาว่าร้ายกันได้ นี่นะ นินทากันลับหลังได้ ก็ย้อนขาดเมตตาต่อกัน ถ้าคนเฮามีเมตตาต่อกัน เฮ็ดให้เกิดมีอานิสงส์ มีอานิสงส์ที่เห็นง่ายๆ ก็คือ เป็นหมู่ เป็นคณะ เป็นสหายกันได้อย่างไว้วางใจกันอยู่ตลอดเวลา แม่น แม้แต่บ่ได้เว้าก็สามารถไว้วางใจกันได้ อยู่นำกันก็มีความสุข แม้จากไปก็คิดฮอดคิดถึงกัน ไว้เนื้อเชื่อใจกัน เป็นที่พึ่งของกันและกันได้ เฮ็ดให้ฮักแพงกัน เฮ็ดให้สิ่งดีๆ เกิดขึ้นในชีวิต ก็ย้อนคนเฮามีเมตตาต่อกัน ความเจริญก้าวหน้าเกิดขึ้นได้ ก็ย้อนคนเฮามีเมตตาต่อกัน อันนี้ก็คือสรุปสั้นๆ ง่ายๆ ที่เกี่ยวกับเรื่องของเมตตา ให้เข้าใจสั้นๆ แบบนี้ ถือว่าเรื่องเมตตานี่เป็นเรื่องที่สำคัญและมีประโยชน์ ที่เฮาทั้งหลายควรเจริญ ควรศึกษาให้เข้าใจอย่างถ่องแท้ ศึกษาด้วยปัญญา พิจารณาใคร่ครวญให้แตกฉาน เวลาก็ผ่านไป ผ่านไป ยังเหลืออีกบ่กี่นาทีเนาะ ก็สิได้อำลาญาติโยมสาธุชน มื้อนี้ก็อาตมาภาพ กับผมอาตมาภาพ พระมหาภูมิก็ขอบคุณในน้ำจิตน้ำใจของท่านมหาอิมแปง ได้มาร่วมรายการในรายการธรรมะยามเย็นของมื้อนี้ สำหรับวันพระของมื้อนี้ก็จะได้อำลาญาติโยม ซึ่งในช่วงนี้ทางพระสงฆ์สามเณรได้อบรมเสร็จสิ้นเป็นที่เรียบร้อย มื้ออื่นวันที่ 11 ก็จะได้เดินทางไปสอบบาลีสนามหลวงที่วัดท่าวังหิน สำหรับวัดพิโสภารามก็จะไปพักอยู่ที่วัดท่าวังหิน อำเภอเมือง จังหวัดอุบลราชธานี เพื่อสอบบาลีสนามหลวงในวันที่ 12 13 14 กุมภาพันธ์ที่จะมาฮอดมาถึงนี้ที่วัดมณีวนาราม หรือวัดป่าน้อย อำเภอเมือง จังหวัดอุบลราชธานี ก็ขอให้ญาติโยมของเฮา ผู้ติดตามรับชมรับฟัง คณะสงฆ์ครูบาอาจารย์ผู้ให้เกียรติมาเยี่ยมมาชม มาส่องเบิ่งพระสององค์สองรูปนี่ ก็ขอขอบคุณในน้ำใจนะ ขอขอบคุณในท้ายที่สุดนี่ก็ขออ้างอิงเอาคุณพระรัตนตรัย คุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ อำนวยอวยพร อำนวยอวยชัยให้ญาติโยมสาธุชนผู้สดับรับฟัง ให้เกียรติติดตามรับชมรับฟังทางสถานีวิทยุวัดพิโสภาราม ก็ขอให้เป็นผู้เจริญด้วยอายุ วรรณะ สุขะ พละ ปรารถนาสิ่งหนึ่งประการใดที่เป็นไปโดยชอบประกอบโดยธรรม ก็ขอให้ความคิดความปรารถนานั้นของญาติโยมทั้งหลาย จงสำเร็จ จงสำเร็จ อันหนึ่งก็ขอให้มีโอกาสได้มาร่วมทอดผ้าป่าสามัคคีในวันที่ 18 กุมภาพันธ์ที่จะมาถึงนี้โดยทั่วถึงกันเด้อ ก็ขออนุโมทนากับญาติโยมสาธุชนทุกคนทุกท่านเด้อ สาธุ สาธุ ขอเจริญพร ส่ำนี้แล้วเนาะ